안녕하세요 여러분, 신일전자에서 일하고 있는 막내 사원 웨디입니다. 오늘은 제가 저희 회사의 로봇 청소기 로봇 웨디에 대해서 소개해 드리려고 해요. 제가 그동안 로봇 웨디를 사용해보면서 느꼈던 찐 사용 후기와 함께 로봇 웨디 사용법 그리고 특징까지 전부 다 알려드릴게요. 짜잔! 이제 이 로봇 청소기를 언박싱 해볼게요. 박스는 이중으로 포장이 되어 있어서 튼튼하게 만들어졌다는 느낌을 받았어요. 짜잔! 이제 이 로봇 청소기를 언박싱 해볼게요. 박스를 열면 먼저 이렇게 팁 가이드가 있고요. 그리고 로봇 청소기 사용할 때 필요한 추가 구성품들이 있습니다. 로봇 청소기에 장착되어 있는 기본 구성품들 외에도 여분으로 사이드 브러쉬, 그리고 걸레 패드 등 각종 부속품 등을 더 제공하고 있어요. 그리고 이 구성품을 잘 돌리면 로봇 청소기와 로봇 청소기를 쉽게 다룰 수 있는 리모컨이 되어 있어요. 일단 스테이션에 전원 코드를 연결해 주세요. 설치는 먼지통, 정수통 등을 계속 꺼내야 되기 때문에 벽에서 2-3cm 정도 떨어진 곳에 스테이션을 설치해 주세요. 스테이션은 청소기가 방전이 되지 않도록 항상 전원 코드를 꽂은 상태로 사용해 주셔야 돼요. 청소를 시작하려면 로봇 청소기 메인 전원을 켜주셔야 돼요. 그 전에 간단하게 이 로봇 청소기에 대해서 말씀드릴게요. 여기 로봇 커버를 벗기면 여기 보이시는 게 먼지통이고요. 그리고 이 로봇 청소기 뒤집으면 여기 센서가 1, 2, 3, 4, 5, 6, 6개가 있어요. 여기는 초음파 센서가 있어요. 이거는 고무 브러쉬인데 이건 이렇게 빼서 씻어서 청소를 할 수가 있어요. 이 안쪽 내부에 이렇게 스위치가 있는데요. 이걸 I 방향으로 바꿔주시고 시작해주세요. 시스템 연결 중입니다. 잠시만 기다려 주십시오. 충전이 시작합니다. 청소를 시작합니다. 청소를 시작합니다. 여기 스테이션의 시작 중지 버튼이나 아니면 리모컨의 전체 청소 버튼을 누르면 청소를 시작할 수가 있어요. 그리고 로봇 청소기를 다시 복귀시키고 싶으면 이 버튼이나 리모컨의 이 홈 버튼을 누르면 다시 스테이션으로 돌아와요. 먼저 구글 플레이 스토어 또는 애플 앱 스토어에서 로보웨디를 검색해서 앱을 다운로드 해주세요. 앱을 실행하고 회원가입을 하거나 기존 계정으로 로그인합니다. 그리고 나서 앱의 지침에 따라서 로봇 청소기를 와이파이에 연결해 주세요. 그런 다음 청소기 위에 전원 버튼과 홈 버튼을 동시에 3초 동안 눌러서 네트워크 설정 모드로 진입하면 됩니다. 와이파이 연결 중입니다. 이때 반드시 2.4기가 네트워크로 접속하셔야 오류 없이 접속이 됩니다. 핸드폰과 연결이 완료된 후에는 어디에서든 사용 가능하며 와이파이가 없는 장소에서도 데이터로 사용하시면 됩니다. 로봇 청소기랑 휴대폰이 연결되었습니다. 앱으로 연결해 주세요. 앱을 통해서 언제 어디서나 로봇 청소기를 제어할 수 있어요. 청소 시작, 중지, 일시 정지 등 스테이션으로 모든 돌아갑니다. 기능을 원격으로 조작할 수 있답니다. 로봇 청소기가 청소한 경로와 남은 구역을 지도 형식으로 볼 수 있어요. 이를 통해서 어디를 청소했는지 쉽게 확인할 수 있습니다. 이 기능을 사용하면 로봇 청소기가 특정 구역에 들어가지 않도록 설정할 수 있어요. 예를 들어서 청소기를 책상 아래로 들어가지 못하게 하거나 화장실이나 애완동물 구역 등 특정한 구역을 제외하고 청소할 수 있어요.
앱에서 간단하게 제한 구역을 설정할 수 있어서 매우 편리합니다. 가장 편리한 기능 중 하나는 바로 방향 조절이에요. 앱이나 리모컨을 사용해서 수동으로 로봇 청소기의 방향을 마음대로 조절할 수 있어서 작동이 편리했습니다. 이 로봇 청소기에 달린 카메라를 통해서 청소기가 비추는 모습을 실시간으로 앱에서 확인할 수 있어요. 집안 곳곳을 돌아다니며 청소하는 모습을 생생하게 볼 수 있어서 청소 상태를 실시간으로 모니터링 할 수 있답니다. 저는 개인적으로 이 기능이 가장 좋았어요. 집에 고양이를 키우는데 외출 중에도 고양이가 뭐하고 있는지 지켜볼 수 있어서 안심이 되더라고요. 또한 로봇 청소기와 음성통화가 되어서 실시간으로 고양이와 대화할 수 있습니다. 말도 할 수 있어요. 여보세요? 뭐 동물들한테 들이야 이런 거 나오고 이렇게 할 수도 있고. 그리고 로봇 청소기가 이동하면서 카메라로 집안을 비춰주기 때문에 마치 CCTV처럼 실시간으로 시청할 수도 있고 또 녹화 및 캡처도 되어서 외출 중에도 집안을 안심하고 지켜볼 수 있답니다. 필터나 브러쉬 같은 소모품의 교체 시기도 앱에서 확인이 가능합니다. 청소기가 항상 최상의 성능을 유지할 수 있도록 관리할 수 있어요. 또한 원하는 시간에 청소를 예약할 수 있어요. 매일 일정한 시간에 청소 설정이 가능해서 집 밖에서도 집안을 깨끗하게 유지할 수 있어요. 이외에 배터리 잔량 확인, 청소 이력, 청소 경로 등 다양한 설정으로 로봇 청소기를 관리할 수 있었어요. 생각보다 너무 다양한 기능이 있어서 편리하게 사용할 수 있겠다라는 생각이 들었어요. 이제 실제로 청소하는 모습을 보여드릴게요. 로보웨디 제품은 6000PA의 강력한 흡입력으로 사무실의 미세먼지까지 싹 흡입해준답니다. 청소 시 소형 장난감 같은 경우에는 청소기가 흡수할 수 있기 때문에 청소 전 미리 정리를 해주시면 좋습니다. 또한 애완용 배변 및 패드 등은 미리 제거해 주시거나 아니면 제한 구역으로 설정해 주시면 좋습니다. 청소를 하지 않을 때 걸레를 청결하게 유지하기 위해 열풍 건조라는 기능이 있어요. 3시간 동안 확실하게 열풍 건조를 해주기 때문에 세균 번식을 방지하고 곰팡이나 악취 걱정 없이 사용할 수 있어요. 로봇 청소기에는 여러 가지 센서들이 있어서 더욱 안전하게 사용하실 수 있습니다. 하단에는 추락 방지 센서가 있어 낙하를 방지해줘요. 위치 탐색을 성공하였습니다. 청소를 시작. 오수통에 있는 오수는 수시로 비워주세요. 고물은 하수구에 버려주시고요. 뜨거운 물로 오수통을 청소하고 깨끗하게 비워주세요. 청소가 끝난 뒤에는 정기적으로 청소기를 스테이션과 분리한 뒤에 이 청소소를 사용해서 스테이션 하단을 청소해주세요. 이때 스테이션 하단의 필터는 수시로 청소해주시면 더욱더 성능이 좋은 청소기를 사용하실 수 있습니다. 가운데 밑에 부분 해서 잡고 빼면 여기, 그 다음에 이쪽에 머리카락이나 이물질 제거하고 세척해주고 다시 그대로 가운데로 밀어서 손으로 한 번 더 밀어서 주면 돼요. 먼지통 필터를 비울 때는 이 부분을 손가락으로 잡아서 들어 올린 다음에 이 먼지 필터를 먼지 버려주시면 주머니가 되고요. 장착되었는지 확인해 주세요. 이건 최대 2개월 사용이 가능한데 맨 처음에 로봇 청소기를 구매하셨을 때 하나가 여분으로 더 들어있습니다. 신일전자 서비스 센터로 전화해주시면 구매하실 수가 있으십니다. 청소가 끝나면 정기적으로 청소기 자체의 헤파 필터를 분해해서 먼지를 털어주세요. 또한 커피나 음료 등으로 인해서 더러워진 청소기 외부는
마른 천으로 수시로 닦아주시면 됩니다. 고무 브러쉬를 주기적으로 분리해서 청소해주세요. 머리카락 등에 오염물들이 끼어 있으면 청소 효율이 떨어집니다. 이게